생각이 쑥쑥 자라는 쑥쑥 동화. 친구들 안녕. 오늘도 생각이 쑥쑥 자라는 재밌는 이야기를 가지고 왔어요. 함께 이야기 속으로 들어가 볼까요? 노란 꽃. 옛날에 임금님과 공주님은 4개의 탑이 있고 창문이 많은 성에서 살고 있었어요. 창문이 너무 많아서 어린 공주님이 세려면 한참 걸렸답니다. 임금님이 살고 계시는 성 앞뜰에는 경비병이 서 있었어요. 경비병은 임금님이 오시면 항상 모자에 손을 올리고 경례를 했어요. 성 뒤뜰은 정원사가 가꾸었어요. 정원사는 장미를 가꾸며 창문에는 제라늄을 기르고 잔디도 아주 정성스럽게 다듬었어요. 하지만 그에게 가장 소중한 것은 잔디였어요. 정원사는 잔디밭에 있는 아주 작은 잡초 하나도 그냥 두지 않았어요. 그리고 누구도 신발을 신은 채 잔디밭에 들어가 뛰어다닐 수 없었어요. 심지어 어린 공주님도요. 임금님과 손님들이 정원을 산책할 때면 어린 공주님은 에나멜 구두를 가지런히 벗어놓고 잔디밭 위에서 강아지와 이리저리 뛰어다니며 놀았어요. 한 번은 너무 신이 나서 휙휙 무려 27번이나 제주를 넘었어요. 공주님은 현기증이 나서 어지러웠어요. 노란 점이 공주님의 눈 앞에서 춤을 추고 있는 거예요. 몸을 가누고 나서 보니 그것은 바로 노란 꽃이었어요. 어린 공주님은 이제까지 노란 꽃을 본 적이 없었어요. 공주님이 아는 꽃은 모두 빨간색이었거든요. 노란 꽃을 처음 본 공주님은 흥분하여 이 신기한 꽃을 빨리 와서 보라며 임금님과 손님들에게 손짓을 했어요. 임금님은 금장식이 달린 신을 벗고 잔디밭을 가로질러 갔어요. 그래서 다른 사람들은 임금님의 빨간 줄무늬 양말을 볼 수 있었어요. 한편 정원사는 노란 꽃이 있다는 소리를 듣고 그것을 보러 잔디밭 쪽으로 빠르게 걸어갔어요. 잡초다! 이것은 몹쓸 잡초야! 놀란 정원사는 얼굴이 새파래졌어요. 그때 만약 공주님이 제주를 넘다 떨어뜨린 작은 금관을 주우러 오지 않았다면 그 노란 꽃은 정원사가 분명히 꺾어버렸을 거예요. 다음 날 아침 정원사는 밖으로 나가 잔디를 깎았어요. 그리고 노란 꽃을 싹둑 베어버렸어요. 이 노란 꽃은 정말 보기 싫어! 하며 커다란 발로 그 자리를 짓밟고 지나갔어요. 어린 공주님은 아침 식사가 끝나자마자 강아지와 함께 노란 꽃이 피어있는 잔디밭으로 달려나갔어요. 아침 인사를 하려고요. 그러나 눈에 보이는 것은 푸른 잔디뿐이었죠. 내 꽃이 없어졌어요. 누가 내 꽃을 훔쳐갔어요. 공주님이 큰 소리로 외쳤어요. 그리고 그 길로 성 안으로 들어가 방문을 닫고 하루 종일 울었어요. 한 주일이 지나자 작은 노란 꽃이 다시 자라났어요. 성에 있던 사람들 모두가 이 신기한 꽃을 보러 왔어요. 그러나 정원사는 멀리 서서 얼굴을 찌푸리며 이 광경을 지켜보고 있었어요. 모두 성 안으로 들어가 차를 마시는 동안 정원사는 다시 노란 꽃을 캐냈어요.
전부 다 뽑아버려야지. 정원사는 중얼거리며 구멍난 부분을 깨끗한 잔디로 메웠어요. 공주님은 꽃에게 잘 자라는 인사를 하러 왔어요. 하지만 아무리 찾아봐도 꽃은 보이지 않았어요. 어린 공주님은 사흘 밤 사흘 낮을 꼬박 울었어요. 그런데 노란 꽃의 뿌리는 매우 깊이 박혀 있었어요. 일부만 잘려나갔을 뿐 나머지는 땅속 깊이 숨어 있었어요. 공주님이 눈물을 흘리고 있는 동안 노란 꽃은 새 꽃을 피웠어요. 그 꽃은 전보다 더 화사하고 아름다웠어요. 공주님은 너무너무 기뻐 휙휙 전보다 더 많이 28번이나 제주를 넘었어요. 정원사는 그 꽃이 몹시 미웠어요. 어느 날 정원사는 아무도 모르게 꽃에 줄 물에 독약을 섞었어요. 밤이 되자 그는 살금살금 밖으로 나갔어요. 공주님의 침실 창문 밑을 막 지나려는 순간 그만 발 고무래를 밟아 자루가 정원사의 눈을 내리쳤어요. 깜짝 놀란 정원사는 독약이 섞인 물을 장미밭에 쏟았어요. 이 소리에 강아지가 잠에서 깨어나 짖어대는 바람에 공주님은 잠을 설쳤고 임금님은 나쁜 꿈을 꾸었어요. 다음 날 아침 임금님은 나쁜 꿈을 잊으려고 일찍 일어나 정원을 산책했어요. 그런데 정원에 피었던 장미꽃들은 모두 시들어 있었어요. 벌써 장미가 시드는구나 하며 임금님은 놀랐어요. 임금님은 잔디 위에 핀 노란 꽃을 보러 갔어요. 노란 꽃은 막 피어나 꽃잎을 한껏 벌리고 있었어요. 꽃이 잘 자라도록 경비병에게 지키라고 해야겠군. 임금님은 결심했어요. 그날부터 경비병은 노란 꽃을 지켰어요. 그리고 공주님도 매일 물뿌리개로 꽃에 물을 주었어요. 노란 꽃은 새로이 하나, 둘, 세 개의 꽃잎을 피웠어요. 꽃잎은 골고루 햇빛을 받으며 서로 뽐내듯이 환하게 빛났어요. 어디선가 벌 한 마리가 날아와서 꽃의 단물을 한 방울 마셨어요. 정원사는 창고에 있는 잔디 깎는 기계를 꺼내와서 경비병 주위의 잔디를 쓱쓱 깎아내며 그를 위협하였어요. 하지만 경비병은 발가락에 힘을 꽉 주고 꽃 쪽으로는 1cm도 물러서지 않았어요. 할 수 없이 정원사는 원을 그리듯 주위만 맴돌며 잔디를 깎았어요. 왼쪽으로 돌고 오른쪽으로 돌고 노란 꽃은 푸른 잔디 위에서 더욱더 반짝이고 있었어요. 어느 날 노란 꽃은 작은 구슬 같은 것이 붙은 우산 모양의 씨앗을 만들었어요. 이 씨앗들은 바람을 타고 여기저기 흩날렸어요. 우산 모양의 씨앗이 떨어진 모든 곳에는 새 꽃이 자라났어요. 너무 많이 피어서 공주님은 한참 동안 세어보아야 했어요. 정원사는 곡괭이를 들고 이리저리 뛰어다니며 꽃을 캐냈어요. 그러나 그러면 그럴수록 노란 꽃은 더 많이 피었어요. 이제 정원은 완전히 노랗게 물들었어요. 화가 난 정원사는 자기 집으로 달려가 노란색의 물건들을 모두 밖으로 내던지고 아무 일에도 참견하지 않았어요. 정원에 있는 것은 모두 잘 자랐어요.
잔디밭은 알록달록한 꽃밭이 되었죠. 궁녀들은 정원을 산책하며 꽃밭에 앉아 꽃밭에서 나는 소리를 귀 기울여 듣기도 했어요. 임금님도 일하지 않을 때에는 공주님과 함께 그곳에 앉아 즐겼어요. 공주님은 매일 노란 꽃을 따서 경비병의 위도 주머니에 꽂아주고 임금님의 방에도 노란 꽃으로 장식했어요. 경비병은 모자에 손을 올리고 고맙다는 인사를 했어요. 정원사는 어떻게 되었냐고요? 정원사는 매일 혼자 집에서 심심하게 지냈어요. 어느 이른 아침, 정원사는 몰래 꽃밭에 나와 노란 꽃을 따서 한참 동안 바라보았어요. 우연히 궁녀가 이 장면을 보고 나서 아침 식사 때 임금님과 손님들에게 말했어요. 정원사가 경비병처럼 위도 주머니에 노란 꽃을 꽂으며 즐거워했어요. 거짓말이 아니라 제 두 눈으로 직접 본 거라니까요. 하며 가슴에 손을 얹고 맹세까지 했죠. 임금님은 그 말을 듣고 빙긋 웃었어요. 그리고 성 안에 있던 손님들도 다 같이 기뻐했어요.